想欲去台北拍拚，因為聽講啥物好康的攏佇遐，這句歌詞可能就欲退流行啊。高雄青年局大港青年實習媒合計劃，今年已經辦第五冬啊。去年成功牽成9000人揣著工課，有超過七成學生畢業了後，攏閣留佇咧高雄食頭路。其中嘛有欲三成，就是外縣市來的。提出攝影的器材，替出差來做準備。往南去高雄念電影系的陳偉涵，舊年3月，大學四年的上尾一學期是透過青年局的大港青年實習平台的媒合，變做影像公司的實習生。畢業了後正式留任，因為看著高雄影像產業的前景，閣決定變做合夥人。台北的影像產業已經很飽和了，那我個人覺得高雄在這一塊，它硬體越做越好，例如說高柳啊、駁二那一塊，其實硬體已經慢慢越做越好了。那缺的就是軟體，那當然覺得說，我們這樣也可以在高雄可以有發展的機會。和陳偉涵顛倒反的，就是伊的前頭家現任的合夥人洪端宏。伊原本去北部發展，佇台北接案2年了後，決定轉去高雄創業。雖然暗量穩定，所以南部是誠歹揣人。影視行業求職人又在北部居多，所以其實平台上面來說很難找到。那我之前也有試過在臉書平台上面去，但是好像現在年輕人族群也不太容易在上面就不太關注臉書上的東西。兩个人才短短一冬外做工課就已經誠踏實。根據青年局的統計，舊年計劃媒合的人數第一擺破千，到1016個人，落尾留任的有751個人，佔74趴。實習生內面有306個是對外縣市來的，落尾有七成六，攏總233個人。因為計劃決定留佇高雄就業。這些青年夥伴，讓他們能夠在高雄讀書的時候就了解高雄的產業，進而有機會在高雄就業。我們也要防範北漂，高雄的青年失業率逐步的下降。青年局分析，服務和技術這產業徛的人上濟，媒合率上懸的是學術教育和輔導，會當看出學生對各產業的好奇。透過實習提早入來到工課場，毋但會當予學生了解有興趣的產業，嘛希望減少少年人做做會無愛做中失業的狀況。記者綜合報道。